លាវសូមបន្តលើកយករឿងចរិតមិនធម្មតារបស់អាជ្ញាធរកម្ពុជានិងរឿងព្រឹត្តិការណ៍ផ្សេងៗស្រង់ចេញពីវិទ្យុក្នុងអន្តរបណ្ដាញរួមទាំងការវិភាគឬសំណេររបស់ប្រជាពលរដ្ឋកម្ពុជាក្នុងអន្តរបណ្ដាញសូមសភាពការមកជូនជាទីកំសាន្តនិងជាការពិចារណាដោយតទៅ រឿងកម្មបញ្ជាកម្មបញ្ចប់រឿងប៉ិនប្រសប់របស់ចៅមិនបាច់ចេះទាយដូចគ្រូហោមិនបារាយបារោរកខុសត្រូវឥឡូវត្រូវចំសម័យដែលជួលោកបញ្ជាមកយកជាផ្លូវរឿងខុសបានខ្លាយមកជាត្រូវឲ្យតែត្រូវរើផ្លូវលុយកាក់រឿងពួកមេចៅជួញគ្រឿងញៀន មានមនុស្សអ្នកហ៊ានកាត់ចាប់ស្ទាក់មិនបានគុណស្រ័យត្រូវដកសាក់ព្រោះគាត់ចាប់កាក់100 គីឡូពេលនេះគាត់លើកដំណើររឿងត្រូវក្លាយជាគ្រឿងក្តៅចិត្តធ្ងរដោយក្រុមទុច្ចរិតរបស់លោកជូវាខ្នោះចង់ស្ងោគាត់ទាំងរស់គេស្គាល់គាត់ជាសនសំនៀង មានទាំងលេខរៀងមានទាំងឈ្មោះមិនក្នុងអង្គភាពពួករដ្ឋក្រតែក្នុងរបស់អាវុធហត្ថរឿងអាស្រូវថ្មីល្បីឆ្លងទ្វីបរឿងមេអាជីពពន្ធបំបត្តិលួចប្រាក់ពន្ធកយដោយស្ងាត់ស្ងាត់យកទៅចែងចាត់ផាត់វិនិយោគគាត់មានឈ្មោះថាកុងវិបុលជាប់ជាអ្នកផ្ដល់ប្រាក់កូកូបើកជាក្រុមហ៊ុនវិនិយោគ ឥឡូវប្រុសប្រាជ្ញចាញ់បោកគេរឿងមានពាក់ព័ន្ធបន្សល់ប្រាក់គាត់អះអាងដាក់រឿងគាត់ផ្ទេប្រគល់អស់សិទ្ធទៅឲ្យគេឆ្នេះគ្មានសល់ទេឯពិរុទ្ធរឿងអ្វីដែលថ្មីធ្វើអស់ហើយគឺរឿងសង្កើចភើចកលយុទ្ធសង្កើចដេកចូលបញ្ចេញពុតអួតក្អេងបំផុត ព្រះវិហារកោតតែហ៊ានបោកប្រជារាស្ត្រថាគាត់វ័យឆ្លៀសឆ្នះគ្រប់គ្រាឆ្នះរឿងក្តីក្តាំព្រះវិហារខុសពីសាវតាគ្រប់គ្នាដឹងឥឡូវដឹងច្បាស់ថារឿងពិតឥតមានគិតប្រឌិតបែបហ្នឹងរឿងព្រះវិហារគឺអីចឹងម្តេចដេកចូលប្រឹងតឹងសរសៃ កម្ពុជាទាពីហកពីជាប្រតិភពីសងដោយថៃបានតាំងពីនោះមកដល់សពថ្ងៃមិនដឹកមកកលៃបំភ្លៃរឿងតាមច្បាប់អន្តរជាតិសៀមវិចាញ់តែវានៅក្រាញ់ដូចទុកគឿងរីតបជាប់ព្រំដែនបែបសឿងដែលចូលដឹងរឿងតែគឿងស្ដូក បកមកស្ដាប់សពសូសំដីបកស្រាយយកល្បីយកជ័យជោគដែលលោករ៉ាស៊ីប្រកាសមកថាខ្លួននឹងរកយកប្រាក់កក់ប្រាក់ដែលសហរដ្ឋអាមេរិកបង្កកច្រកវិចដាក់កន្ត្រកទុកធនាគារមិនខានខកដោយបើកបកមុខជន់ទុច្ចរិត ឥឡូវបានព័ត៌មានថានៅពេលដែលថ្ងៃបោះឆ្នោតកាន់តែខិតជិតមកដល់អាជ្ញាធរបស់នាយកខ្វាងធ្វើជាចល័តទ័ពពីតំបន់មួយទៅតំបន់មួយដើម្បីធ្វើឲ្យប្រជាពលរដ្ឋភ័យខ្លាចគឺខ្លាចពួកជិះរត់ក្រោះចុះទៅជុំកណ្ដុងតម្រង់ប្រជានុរាស្រ្តសម្លុតឲ្យទៅបោះឆ្នោតបើពុំនោះទេពួកគេនឹង ចងចាប់បញ្ជូនជួនណាដែលមិនទៅបោះឆ្នោតដាក់គុកជាមិនខានខណៈដែលប្រជានុរាស្ត្រផ្ចង់ស្មារតីចំពោះរឿងបោះឆ្នោតឬរឿងធ្វើពហិការមិនទៅបោះឆ្នោតស្រាប់តែលេចរឿងផ្លែផ្លែដូចជារឿងវិទ្យុបរទេសអាហ្សាហ្សេរ៉ាចុះផ្សាយថាលោកគង់វិបុលដែលជាប្រធានធំខាងពន្ធដារមានឈ្មោះជាប្រធានក្រុមហ៊ុនធំមួយ
นักนงโปรเตสออสเตรเลียให้ท่าเขมียนพอตั้งกรุบกรอนท่าโลกกองวิบอร์บานยกประจิตรันเลียนดอลลาอเมริกถือทววินิยกนงกรมหนุพองแต่โลกกองวิบอร์กดปานได้ใส่ตัวใบยังนากระไดเอาแต่เมียนเรื่องอัศรนามวยตัวลางตามประพบนากระดอยก็องกระเพียบอำเภอปกระลุยระบบบรออมยันเตียงกูแต่โจทย์เถื่อกาซึบองกระสราชิวเพลียมปนแต่องกระเพียบอำเภอปกระลุยระบบอมยันเตียงใบเจ็ดงัดชีพโดยเจ้าลุยเซตเวงเรื่องมือเทียดจีเรื่องใดนี่อาวุธหัดเตรอองกระเพียบล้วนดังจังปีหมกเงี้ยสมุทรซ้อนสมเนียงได้บันบังฮอตตามเฟซบุ๊กบังฮานยังปีรถยนต์ปัวซอมุ้ยโดยอาอ่างท้านี่จิพอตั้งขนมกาดักเครื่องเงียนหรือดักกัญชามารอยเจ็ดสปีกิโลกรัมได้กดเจนเนะแตะจับบานหายทเวอร์บายกาบรรจุติธนาเลือแต่ธนาเลือบายจิตชาวกดท้ามันก็รบวัดบัญชีจะวิ่งไอเรื่องปฏิยังนานุองกับเพียบอาวุธหัดสมรัยจับกอดยอดดากุกสันดำใบบัดหมดกอดมวยรอยแย่ปลุกกอดเตรียมเตี้ยรกยุติท่อสำหรับรูปกอดหายเรื่องน่าจำลายหายหัวฉันนุคือเรื่องได้ในโยคว้างกอดเลิกปีกุนไทรบรถทับิบากอดขนมเรื่องพระวิเฮได้สังกัดเงินปรับถาคือเมียนแต่รัฐปิบาลกดมวยเต้ได้บานยกประวิเฮียปีได้เสียมมองอ้อยกำมันเฉียวิ่งนี่คือสกัดได้ประกาศอัดยินความมันติดนาเต้การบาปเชียนเรียกกำมันเชียดังกรุกเนียธากรมการนี้กิจการบริเตรบอสดัชนรดอมเสียนุบานชนะกระไรเหลือเสียมตามรอยแยกตลาดกากรงลาเอกาลปีชนะมวยป้อนปรำบวนร้อยหกสปีหมงมาแล้วแต่เสียมกดเนื้อตายบัญชอจึงตัวประบอกกดเนื้อตามปรุมแดนระหดพร้อมแจงประดายประดำกูนใจกดถาพระวิเฮจิระบอกกดพองอาเลวกิดถานิจิเรื่องกระเตะกระเตอระบอกในโยกวางเตตาเรื่องมวยทำไมเตียดได้คือเรื่องได้โปรทินเลียนเลยในขณะปะสังกรจีดสำรังสีดักประกาศตามถุงพัวอันตรบอนได้ระบกกฐากดหนังเตรียมเตี้ยยกประแต่สหรัฐอเมริกบังกอตุกระบกพวกมนตรีปุกรลุยออกกระดในระบบนิยมว่างอ้อยบ้านหมกวิ่งดำใบยกหมกใจชายอ้อยปรนชีพรสได้ไกรกรอนั่งทเวกาพลัดโดระบกเจงอาเลวมันดังเฉียวโลกประเทียนลีเลงสำรังซีกดเมียนอำนายไอ้ขนงธนาเฉียวไว้เติร์ตมรืออจารดามบริกประกุลประบังเกาะอย่างนู้อ้อยกอดบานนู้แต่อาเลวกระถาเตียงใส่กระไดประกาศระบบนิยุขวางกระไดเตียงใส่กระไดประกาศระบบประเทียนลีเลงสำรังซีกระไดสดใต้เฉียวตรงเวอประเชียปิทัดดำใบอันตงโรคาคอมโตรปีโปรเจโนริกัมมันเจียตาปนอกฮะเลวมือเคืองทาโลกโปรเทนดีแหลงกดเทือกณะปะพ้องเทือเจ้าลานาพ้องดำใบกรอนติโจตบอชนอดพลับโดระบบในโยกขวางเช่งแต่ลูกในโยกขวางรุมเลียปากกดบัดสัดกดมันอ่อยกดตลอกโจตบอชนอดเวงบ้านกฎก็บัญชัยประเชียนอริยะอธุปะฮิกากุมตบชนอดปรวจีกาบชนอดคลายกลายเถวิงในเลือกมุนคือในเฟลดานิยุควางกฎบักเพลิงเที่ยวออยประเทียนดีแรงสำรังซีโจเถวิงลูกประเทียนทุลอบบชนอดชนะมาดองให้แต่ก็พร้อมตัวตูลยกลัตพอลจังเถวิงเลือกนี้มันดังชีอย่างหน้าอย่างไหนเต้ในขนมสังคมกัมมันชีปัจจุบันได้เนี่ยพ้องแต่งจัดตุกชีสังคมเดริฮานุกอาเลวสังเกตเคยเมียนปัวแอบออบสรอบตามระบบตามใบรั่วคือปัวอาลีเฮจันประเภทนะคือเมียนตั้งปีปัวอาลีเฮโฮตามสายตึกกึศแต่สำงอมโยกรั่ว
mình khóa xoay nhuôn phí nở dô bái rô bọc mê đực ngọm lai. Miên phụ ả lì hấu trô phong nị dùm, rút xong ngọm xoắn xong bọn sắc nâng miếc phrắc. Miên phụ ả lì hấu cửa dạy thâu, chanh bọc mê bạc giảm cảm mục, sọc chất vào đồ xa lập đòi cái đây là nguồn khá lâu. Miên phụ ả lì hấu mong cờ cho bọc chào, đám bây cả phía chào. Đôi chữ cổ chỗ bó, rư khả nạ cầm mạ cá, kiếp, chi chuẩn, nâng bần lái bần lòng. Đại là xâm lốt chạp đạ cục mà hà chuôn đại mình prom tự bỏ xe nào lạ nâng lạ. Bọn nì dụ khá vàng sốt tại bọn phụ ả lì hầu, đại đích kích tại rộng lắng, tự vẹ lưu các bà phụ chi nửa riêng căm mình chi, đôi vẹ lưu các bà cụ, phụ viết kích thả. ប្រជានរាស្ត្រកម្ពុជាសុទ្ធតែជាគោស្មោះពួកនេះវាមិនដែលគិតថាប្រជានរាស្ត្រមិនមែនជាសត្វគោទេតែជាសត្វមនុស្សមានភ្នែកមនុស្សមើលឃើញនិងដឹងគ្រប់រឿងមិនមែនភ្នែកគោដែលគ្រាន់តែឃើញឡានស្មានថាជាយក្សមកបង្អើលវាឲ្យរត់ផាសក្រញាំនោះទេភ្នែកសត្វមនុស្ស មនុស្សជាតិដូចគ្នាដូចជាយុទ្ធសាស្ត្របំបត្តិពុជសាយុទ្ធសាស្ត្រលេបយកទឹកដីយុទ្ធសាស្ត្របោកប្រាស់យកសន្លឹកឆ្នោតឬយុទ្ធសាស្ត្ររំដោះស្រុកពីពួកចោរឆ្លៀនពៀនបូរីនគរជាដើមដើម្បីឲ្យបងប្អូនប្រជានរាស្ត្រកម្ពុជាជ្រាបអំពីយុទ្ធសាស្ត្រខ្លះៗឥឡូវសូមចាក់សំឡេងប្រសងមួយអង្គ ដែលផ្សាយតាមអន្តរបណ្ដាញFacebookនិងYouTubeជូនស្ដាប់ឥឡូវមិនចាំបាច់ប្រាប់ព្រះនាមព្រះអង្គទេព្រោះគ្រាន់តែស្ដាប់ឮសង្ឃនិកាព្រះអង្គកាលណាប្រជានរាស្ត្រកម្ពុជាប្រកាសជាស្គាល់ព្រះនាមព្រះអង្គហើយសូមទីប្រកាសដើម្បីបានបកស្រាយជូនញាតិញោមសាធុសប្បុរសទាំងអស់ឲ្យបានជ្រាបអំពីបញ្ហានេះ ក៏ប៉ុន្តែមុននឹងចូលទៅដល់ការវិភាគប្រគេនអំពីបញ្ហានេះជូនញាតិញោមសាធុសប្បុរសទាំងអស់នោះក៏សូមកោតសរសើរសាជាថ្មីដល់ញាតិញោមទាំងអស់ដែលបានចូលរួមសកម្មភាពជាមួយនឹងបណ្ដាញប្រសងអេក្រិចដើម្បីយុទ្ធធម៌សង្គមដែលបានធ្វើការងារតាមរយៈការផ្ដល់អន្ទងទឹកស្អាតឲ្យញាតិញោមតាមជនបទអាចារ្យស្ថានពោហើយ จับที่แค่ปีนี้เต้าบันไดประสงค์ไอ้เกลียดยังไม่ยุติธรรมสังคมเมียนมาสินจีนดวงโดยตัวเองจึงยังอายบันทึกวิสัยทัศน์นี้การดอลลันดวงตึกสะอาดจูนเงียบโยมบานเจริญตามรัฐเพียบได้ยังอายเธอต่อบานดันโป้ยังเมียนมาสินหายไอโยมได้บานโจรมุสดับนกนงตุ้มนิสก่อเจียมจันดวงปีใบเนี่ยได้หายบานเจริญโจรมุสดับนันโป้ก็เสนอเอาคุณดอลเงียบโยมได้บานโจรม กรรมเพียบมนุษย์ทั่วช่วยจนรุ่งเจริญสลักมวยลือปนัยจักยมประกาศนาทมาเพียบโสมที่เจริญเพื่อดิมีนอเนียนโยมบานเชียบปีปัญหาหนึ่งกลมรงในการรุ่งเรียงสระบบปูกันนายปัจจุบันหายแต่ยื่นเจียจนรุ่งเชียดกรุบรูปเมียนกระตาปกติตุกสกัดหนึ่งกลมรงรุ่งเรียงสระบบปูกันนายโดยวิธีนาดันปุ๊บทมา ยืงเมียนรัตเทียบกรุบกรุ่นนำไปโจรมช่วยกาเปียสระยืงโซมกลมสองไซกลมเมียนมันตื้อทาปุ่นในการนายปัจจุบันที่โรวิธีดอกคลุนเจงปียูนที่อันเมียนดอกไอเดชินรันโปไอปุ่ยยืงถ้าไม่โดยเจี๊ยคลายสมัยแต่ยืงในเยทายูนก็ยืงคลายคลายกิทายืง ประชังกีคลายอันตรายเจียกัตตูปันแต่ปุยุนได้ลิบตบะตึกได้ยืงที่อาจได้คลายเอ็นติกของจันทร์ปุรมลุกจะมาอันตรายเจียชลิมเปียนโยได้ยืงชริดชริดโจลกิกาปตีขนมรบจีดสายยืงชริดชริดโจลโมกันกับกิกาสันตะโสตีขนมรบจีดยืงตามเยี่ยมมันไตรเอาตามกระทรวงในมวยในมวยที่อันมีคลายเอ็นติกยืงกระตานในเย่ขนมกุลน้องกาเปียตึกได้ยืงยืงคลายซึ่งมันเฮียนในเย่จันทร์ปุ ดิฉันยอมประกาศนาธรรมเพียบทรงประกินหนึ่งปัญญ์ยลอยยืงเตรียมพิจารณาให้ยืงริโรมาชูบายในเย่บัณฑิตยืนยอมคลายขนมเนียมถนัดเนื้อมันเห็นในเย่ไปเรื่องกีรีพระ
รวิธีเยตามลัตเตียบไอจิมปุขเมเนี่ยแต่สเนหาจีดจนรุมจิตเมเอันเนี่ยไอเราคลายเราคือถ้าเกรงเมียนตุขในการเยไปเรื่องยูนโยโสยังไงยังเราพิจารณาอันหนึ่งไอบานซีจิมรู้จินันปุนี่จีบริวัตทางเดิมได้จองไอเยียนยมโยกาตรีพิจารณาพลังเพลงอยู่เต้าโจรุมในเย่ดำไปกาเปียสโรยเพราะวิ่งฟิลเวลีวิ่งกันตะเคยนะฮะน้องกาโจรุมช่วยโรยสมบัติวงประชาอ่อนโยมสาธุสับรัตน์อมิตาจีรุจเจปุกีเฮียนเธอวิวิ่งต้องอ้อดำไปเพื่อเก็บเช็ดเนี่ยเราแบกน้องหรือก่อนเนี่ยเลือกกีบันตุกอ่อยกันในปัจจุบันกีเฮียนสำหรับเมษในฮาจีกิเห็นรุมเลี้ยชันเตี้ยปจีบรถใบเลียนนี้กับปันแต่ผู้ยืงกันแต่รุมขเนี่ยรำตัดเรายืงเธอบาดกิเห็นสำหรับผู้ยืงกิเห็นบังประหารเนี่ยในหาเจียดเมียนลูกมันดึกแกมไล่เจียมกันดาลท้ายกันดาลที่กรงพนมปิงกิเห็นเธอบาดผู้ยืงกันแต่โจรุมจุ่มเล่กัดตู้เกตามเดียมจีขมเอายืงอัดเห็นเธอกันดาลปุ๊บใช่ไหมกิเห็นผมพลังชันติกิเห็นรุมเรียกคณะปะตนางอ้อยปูรถใบเลียนเนี่ยจอลกิเห็นสมรักแม่เนี่ยสเนหาจีดโดยเงินโยมบานเคยให้ตังปีศิลปะกอศิลปะการนี้ตังปีนิเซตปัญญวันบันดึกอัจฉริยะคือลูกแกมเลยกิเห็นบังสมรักปัญญาปู่ยืงกระดับประมูลชั่วโมกี้แดนปฏิมหามนายกีจองบ้านยืงอัดเห็นร่วมเนียถวยงานบุคคลยืงสร้อยยืงใส่เมนเทนนะทำไมมันจังเปล่าเปลี่ยนกับสายดันปุ๊บแล้วปันแต่ยืงวิหารไม่รู้จิตต้นชีเรียตัวใหญ่เงียบโยมเฮ็ดไอ้บานกีเห็นเพื่อวิวิสอบไปหลายอย่างเลยยืงกีเห็นกัดกระกอยยืงกีเห็นมัดมัดยืงกีเห็นหลงเลี้ยชันเตี้ยยืงในไล่จมูกผู้ยืงกระดารุ่งจมในขณีเพื่อกิจการรุ่งขณีรุ่งขณีเพื่อจอลนาปจิติปไตมุ่ยดำไปช่วยปฏิรุ่งขณีเพื่อจิจอลนาปจิติปไตมุ่ยดำไปรุ่งรักเสาะเจงไปยุ่งยืงเธออัดบานกิเห็นรุมเลี้ยกิเห็นเพื่อสับแบบยาให้ได้มันยังเห็นมาเห็นเพื่อเรื่องมวยติดน้องขังน้องสระปะซังตังอ้อลำบากกิคลิปสังกัดเอายืงพร้อมตัวตูยนตูนตีดำใบปันเรยูนปันแต่ให้ไอ้บ้านปะซังขมายืงได้มรุนเอาลือติดได้อเมริกนี่พร้อมติงสมบัติยนฮอชิสเต้าตัวตูยนตูนตีนกน้องสระขมายให้พร้อมปันเรกิทมาส้มบะวงกระจอกไอ้เงียบยมเชียบท่าไอ้เล่านี่คณะปะไปจีจวนได้จึงขนมกาโจลสระอเมริกตามเยอะสกรรมจวนตามเยอะหุ่นมันแน่ตามเยอะบันไดปะตามเยอะตู้ดอกกี้กีอดไอเธอบานเต้ขนมติดได้อเมริกไอเล่ากีโดรูเพียบทำไมกีปิ้งจวนจินเตี้ยวได้สนับจมวยหนึ่งประซองดำใบเตี้ยประซองยังมือกีอัดลูกเต้จินรันโปยังมือมโนกุมกีอัดลูกเต้หายประซองขมแม่นาอเมริกนาวจ่อจ่าต้องอ้อนาวจ่อจ่าโปร่งตัวตู้ลุจินเตี้ยวมวยนั่งอ่ะจูนจินเตียวมวยนั่งอ่ะดาลิงเป็นยามริกอ่ะจินเตียวนั่งอ่ะดากีเป็นจูนหมดจุ่มนู่อ้อยหุ่นมาเน็ตจุ่มนู่อ้อยมันไตรคณะปะปิจิจวนดากีโจลสระอเมริกในบ้านไปใช่ไหมคณะปะปิจิจวนกีโดรูเพียบเธอในยูไบจุ่มมวยหนึ่งขมายอเมริกันจุ่มมวยหนึ่งลูกสังขมายนออเมริกันกีเป็นจูนเนี่ยจุ่มนู่งกีโมอ้อยหมู่บ้านไอ้กีอาเจนซี่ลาวฟิล่าเมียนอาเจนซี่บอกปุ๊กคณะปะปิจิจวนประมาณนอฟลอริดากิเบอร์จังกามูยังท่อมกิเธอกะใส่กามูยังท่อมโรคังนี้อ่อนขมแม่นาวอเมริกนั่งเธอไทยยื่นโมมุนกี้ความรักเพียบในกายโยนความรักเพียบรู้รวดตะโจกรอมอาเจนซีหรือบอกคณะปะปิจิจวนนาวฟิลานาวอเรนฟลอริดารวดตะโจขนงจังกาบอกกีเจียงมรอเอตาปูจรบอกอีปรางเดลุกในลุกใส่เกรนจิกีนาวอเรนกระซวงแรนึงทำมาป่วนกีโมบะจังกาเอาเนี่ยเราเนี่ยทำใบบุญไงนี่กี่ดอรูเพียบขนมเนี่ยจุ่มนุ้ยมาติงได้ติงเทียนอัตราอเมริกันใบเบอร์กระมุนเก่งโยกกำลังจัลลานานอยู่ใบดอกกีนอัตราอเมริกดำใบครบครองกำลังอยู่ใบกีนขนมอัตราอเมริกหายยืมอัดแก้มือเราติดได้นี่รัวบ้านจ้ะเฮ็ดไอ้บันจำบารุดโจจุ่มมวยปุกรายการเกรงปุกโยมนึกสอบปุกรายการนะฮะเฮ็ดไอ้บันโยมรถกระโจงกี้หายประซองทำไมน้อยจอจ่าประมาณเวทปรามประมวยเวทนั่งแต่กับปุ้งจูนจินเตียวอ่อนหนึ่งดาลิงเคลียร์มาตอนเช้ากับโรไลนะเฮ็ดไอ้บรรจัมปะบะเธออย่างเช่นแต่ลุยได้ก่อเกิดเวทมนต์ปุปปันนะเนี่ยได้อย่างเช่นประซองนอมริกนะปุปปันนะแต่ลุยจินเตียวมาเนี่ยหนึ่งเนี่ยมนต์เชื่อไหมก็ดำใจแล้ว
ชนิดนี้ให้ได้ทำให้เลือกแรงคาเจียกลุ่มร้องรุมเรียชรกระบบผู้กันนายกีเทอร์เวียเตียกลาคเนียกีจับเดิมออยได้สัมปทานใบเลียนเฮตตาระยะปีลกาวสับบุญชนำจึงเฮียนตีมุ้ยจึงเฮียนตีปีกีพร้อมดอลสังเชียดออยจวนเชียดยุนรุ่นเอาสระเมสระมักเมียนได้สระให้กีสร้างปีตันลีซับออยตรุ่นเอาลือได้กูวิ่งโดยชนะโยมกึดมือเก้าสับปมบุญชนะหนึ่งใบใบเลียนเหตตาหนึ่งรถทับิบาลพร้อมดาวสิงเกียรติยูนสราบจับอวยรุ่นเอาลือติดใบขมแต่เวียสนาขมแหนึ่งคลายตะกี้อย่างน่ะนี่เจี๊ยบแผ่นการะบกีจับหน้าได้ยืนเต้าโยมศึกษาอวยจับเลือดหายยืนเต้าตุกเทิลจมวยหนึ่งกลมร้องรุมเรียสระนี่ยืนอัดบานประกันผู้ชายเอเต้โสมเย็นโยมมีตาเจี๊ยบขากี่เฮียนกำติดเต้ายืนจอลกี่เฮียนผมพลายเต้ายืนจอลกรณ์แต่ยืงในยื้ออัมพีกุมร้องระบบยื้ออาเรียนในยื้อคลายใจเมื่อได้ยืงไปอยู่ให้ยืงคลายใจกีเฮียนรุมลูกฉบับอันตรายเกียรติโดยธรรมลึกที่ข้างเดิมแบ่งแม่งถ้ากีมอชีพชีวิตเกิดการตีขนมสันตะระบบเกียรติขมแม่กีมอชีพชีวิตตีขนมระบบเกียรติขมแม่บ้านกีมอลิฟตะบะติดในระบบยื้อบ้านที่อัดคลายข้อฉบับอันตรายเกียรติก็แพทย์ยืงกรณ์ในยื้อเดิมใบกาเปียติดในยื้อยื้อคลายมาแล้วฉันพูดคลายสะเทียบเมียนสะเทียรโหดออกได้หรือปุ้ยขมแม่จะปุ้ยสะเทียกัดได้ออกีใบเลียนเหตตาหรือโดยมันละงวงดอลปนังแต่นะวันแต่ขนมปูเวทจะใส่ยิ่งเคยมีเด็กนำขมแม่ละงวงโหดดอลออกได้กัมพูชีเรือมาพิบูนแขกครองออกได้ต่อกัมพูชีกรมพิบูนแขกครองยื่นบานละงวงนึงเมียนสะเทียจะมวยนึงจะใบเงี้ยนึงออกได้เจียงเปี๊ยกันดาลประเทศไทยหายใบเงียบโยมเน่าสะเทียปนต่อติดเน่าเมียนสะเทียเอ็ดปัญญาต่อติดได้อาธมาได้ยินโยมเราเรื่องไงนี่นะปฏิระบาดอาธมาได้โยมรู้เรื่องไงนะหนึ่งบานตะกี้ติดยืนคลายเยี่ยตีสะก้อนลืมตีกลุ่นเองตอนเราสืบเพียบดาวนาตีจินรันโปนี่ใหญ่เต้าเถิดเต้าปียัดได้หนึ่งว่าอ้อจินรันโปแผ่นกาตีปีแดนธรรมทาเกียแผ่นกาหนึ่งกลมร้องรุมเลี้ยสระระบบปู่กันนายปัจจุบันกราบอ้อยได้สัมปทานไปเรียนเหตุการณ์การสมบูรณ์ชั้นหนึ่งยุ่นพร้อมพลสิงเกียรติอ้อยยุ่นรู้เน่าสระขมแม่ปิ้งฉบับลือได้ได้กลุ่นบานพลอ้อยเชียงตับชั้นหอยนี้กีจับเดิมเฟอร์เรื่องมุ้ยเดลอักเคราะห์คือรุมเลี้ยกันละปะเดลเฮียนต่อตัวชิมวยหนึ่งกลมร้องยองคลุ้งระบบปุกี้กีรุมเลี้ยจอนกันละปะมุ้ยแต่ยังคือท่าเชียร์ได้สังคมหนึ่งเชียร์ตำนานระบบปจิบรถกีไอรุมเลี้ยบ้านหายกี่สำลักแม่หน้าแดดสนหาเจี๊ยบสนหาตึกได้สนหาไปเจอสำลักชุดบุธีมุนสำลักลูกดีเกมไล่กร้อยจับเนี่ยในเย่ไปเรื่องปรุงแดนตักกุ๊กอ้อยเตียงอายุติดทัวลูกอุ้มสมานยมเชียร์ทราบไอ้เนี่ยหน้าในเย่ไปเรื่องปรุงแดนจับตักกุ๊กหายเนี่ยหน้าแดนเพื่อกิจการเรื่องปรุงแดนเรื่องสอบตุกปฏิเจี๊ยบจับตักกุ๊กบนแถมเมียนลูกกึมสอบจะเดาโดยฉะนั้นกำรองบอกกี้จะสอบนะเวลาสอบตามตึกดาวแดนขโมยโฮจิมินห์กิจังบาลบางทีมอรุ่มเลี้ยงแม่โดยคลุนกีลำบากนะโดยฉะนั้นกิจเราโลวาปทัวคลุนกีปียูนหมกแม่ลิเปียแม่ซีโดยแม่รุ่นเอาแม่ทัวคลุนเจ็บแม่บาสันเจียกีทัวคลุนกีจียูนโมลิตบะติดได้แม่กีทัวบานยังลำบากโดยฉะนั้นกิจเราทัวคลุนเจ็บแม่กิจเราทัวคลุนกีเจ็บแม่ขนมรูปเปียกแม่คือคิดเท่าอย่างไหมตามระยะมันไตรระบบปีอวยโจรการการอกนองสถาบันระบบรถยิงมือเตาเคร่งแม่ซอดเทียบพึ่งบอกอีเต้หายมันไตรขมแม่เมียนโยรถมันไตรจะแดงตีผมเปียผมปอนมโนกุ้มตีพนันจิ้งเจียดอ้อยโยมนโยรถมันไตรยืงเมียนชั่วโมงประตูบานกรมเงียนเอาลือติดใดขมแม่ฝันเกิดสังเกตยุนได้นะเป็นแรงโป๊กโยมนโยรถมันไตรกับบานโจรสังเกตยุนรุ่ยบาดหายโดยฉะนั้นยิงบานดักลุ่นปนระเกะดักลุ่นปนระเกะเมียนในท่าไอ้เหล่านี้กี่อัตเธอคลุนกี่เจียยูนได้วิอักระกี่เทวคลุนกี่เจียขมัยปัญรายุลวิลออยเฉียงกี่เทวบานอย่างจุกชี้หายยมในยูรอนไตรบานสังเกตยูนหายดิฉันก็ตรังดังกุลตกติดต่อตาติดคือออยยูนโดนเอาสระขมัยสระบับรอนเจียดอยนี่เรื่องแดนยื่นมือเคยถักแผ่นกาดมือดีออกกี่คือกี่ด้าบังตระหนักการมุ้ยแดนยื่นกู้ปรุยบรมอวยบานเชิญให้โจรุ่งจุ่มเล็กเธอกิจการนี้อวยบานต้นปีวันเลี้ยบอกปุ้นโดยเฉพาะแต่ยืนจับดำออกได้สังคมไม่อาธรรมะทรงจินรันโปเงียบโยมเชื่อท่าเชื่ออย่างติ๊กใบเปรษา
ai đã tự ruộng nông tì tăng nào các bạn đã bay trên chiếm chỉ biết còn đó nó lưu phục hiện đây nè muốn đào thay sẽ làm chuồn một đòn thế đời này chuồn rung chiết được bao nhiêu bậc cao nào mà tiếp đập ram liên nè nông hàng coi nó ta gật đà đôi vị thi na gật ruột đôi vị thi na gật với chế tiết sẽ có kỹ đôi vị thi na dương ắt chẳng khơi ắt chẳng lưu tê chim ran bộ mình chẳng khơi chiết sang dương rung cút nông coi nông dương nâng từ mục quả dương thế cứ từng ốc nghĩa chỉ chuẩn rung chết trong rút và có đôi thiếp sốc đông rung nịa. Nên bây ở chết xa dương môi rút và có đôi thiếp sốc đông rung nịa bán. Từng ốc nghĩa trao cho rung chùm nây. Xong nhận nhôn cùng khá chỉ cho bà căn thay dương và các phụ xa. Một đoàn này mình mến khi rừng phụ xa thế chỉ rừng lý trọc bạc địch đây dịp phèn ca rung dễ chết. Hãy ơi bà nhôn mình mưa ở chứ rưu chân rừng phụ chứ rưu nạc bánh khá rồi bà phân cầm em. Chứ rưu xưng ta đọc mình chánh. Thầy dương mình ở từng thương tế. Nó rạp nà nó miền lục sóng phút bà gót, nè hai chiếc phút bà gót, dừng đây tầm mục bán. Nó rạp nà nó miền chuôn rung chiếc khả mê, miền chán tiệm mụt mông nông ca chú rung ca phía thực tế bà dừng dừng ách đây tầm mục rồi, dừng ọt chào chó thế nhẹ nhu. Tê dừng công bần đẹp bần đôi công bà mát, phía xa sơ phía xếp rạp bà phân khả mê bà hê bắt bà giặt cuộc. Ây lâu bà dừng mân bà giặt chắc đâm chú rung thơ ca chú mụt nhé. Không nên chỉ thương mùi thế, không nên chỉ nếp rơi tiếp tay rung đặc chế thế. Dương bà hôn hay, bà hét bà hôn, bà hét bắt bà giặt cuốc. Hay dương bà hôn thương chế thật bà dương rừng ngay ní, túc ôi tí xì rung tí khăn ống. Dương bà hét rồi hốt đắng, nê dụ rượt mặt trái nhẹ đợt nằm bà tí bạch quán. Chanh sạch đầy tùm rách, bà đăng sinh chế thật ôi chôn chế thương rung sạch bà tí ná có kỳ thuở thế. Bàn tay mình mến đôi rụ kiệm ngay tế. Khmer dương có miền châu sinh chết Ảmrích, Khmer dương có miền châu sinh chết Âu-sra-li. Phần thất tao phần rớt bạc kê, tao gỡ rớt bạc kê. Đòi lê dùn mà châu không trọc khmer, mình mến mô đâm bấy gỡ rớt bạc khmer, thuê khlun chết khmer tế. Khi mô thuê khlun chết khmer khlên khlái, đâm bấy phần rớt chết xa rớt bọc kê. Khi miền châu thuê khlun cá phía tích đầy khmer ná, khi châu khlun thuê chết hiên thuê chết bà lít, cá phía bùm rén. Phân tè dùn đừng kêu rùm đen đọc rùm đen bằng khát mũ đầy khmer bởi lý đèn kì chìa chuôn chiếc kì trái kì miên bà hàm cuộc ế nà. Hai đòn phí chuôn chiếc khmer dương, tàu cho rùm cà phía rùm đen tàu bởi nước rùm đen, bố bởi lý đầy kì bàn bằng khát kì chạp đám. Hàm cuộc mình ôi khmer chôn tàu mưu tức đầy rồi bọc luôn, mình ôi mưu rùm đen rồi bọc luôn. Nì ên chìa chùn nốt on tà rái đèn ạc mái chong chân rèn bộ chú nhẹn nhôm. Chùn nốt ní tàu th Thế, nét nè cả đôi để chôn sinh chết Ảmrích cả đôi, Australia cả đôi, Canada cả đôi. Bờ sắp bắt chôn sinh chết kì hơi, bờ thơ chìa bà lý trao tạc kìa bùm đèn ở kìa bán. Thơ chìa bà lý trao ạ nở vứt chạp kìa bán. Con tê bà lý nó không trọc mê đèn bàn, chôn sinh chết bì dùn mô. Bờ dùn bờ lan khó chạp bà kìa ra cho bộ khmê ngước dùn chứ nhé bờ lan trọc mê vinh, khmê rôn cửa. Hai rốt thập bà khmê chân này lùi mà phương nằm bấy bóng ở khmôi mùi. Khi ọt cỏ phạm mà phương tinh khmôi khmê đê. Khi ọt hiến mô sầm lạc đòi tướng kì thơ cực nạ chả cho. Xôm nhiệt nhôm mì ta mư khnông rõ bài cá cỏ xuông. Sa thi ra nạ ca đừng đợn chún. Khi mặt chung khmê ngớp đòi xa cực nạ chả cho. Phòng phí liệm nông mùi ngay. Thấy nhé. Hơi cao phí ngớp rõ bù phí phạm đọc nịa ta xam tập nịa. Khnông mặt ngay. Hơi bộ nụ khlai tao chia. Tục buôn là chuẩn. ตุกปนเลยชวนมินิแต่ชวนปีกาเธอการเหมือนกันคล้ายต่อเจี๊ยบเป็นตุกบ้องครูซาเรียกกะกรอครูซากะกรอปฏิเห็นห้อยในเกี่ยรูปเพียบมุ้ยดาวชวนเจี๊ยบยุนที่อันเมียนปัญหาไอเต๋อาเวียเยเวียที่รึงเหมือนปัญญาเงียนที่นองเงียนที่โรซี่ที่จึงเจียนเจ็ดเก๊กโยได้แม้เธอเจี๊ยมูลทานเจ็ดเก๊กที่รู้ขึ้นได้ตะมุกยื่นคลายจีชวนปีกาลูกกันต่อจำไทยสลับที่โยปฏิจจ์เขยิ้มชุบมาน่าเงียบโยชุบมากรอนแล้วNhiệt nhôm thế để mình cho rùm mư đòi tươn nâng sạc cầm ở phía bụi nịa đợi nâm nạch bạch bọn ní. Mình chẳng à với đẹp mà chẳng dân răn bộ nào phí ní thả thèn ca rung liê sâu đi bàn thờ ai. Thì thôi chứ bà hơi cần răn liê cần áp bạc xung cố chiếc nâng dân lập lúc kèm lấy cứ chiếc thèn ca rung bỏ ký thì bàn xâm rách xe xa phạm phía rồi thì hơi thèn ca rung liê sâu đọa bụi ní. Hơi à với đại dương trâu thơ bật đó khmê xa nê hai chiếc nào cao bật tí.Cho rung cho mùi nâng cho là nà nà mùi để mưu tao thạch chìa cho là nà khống. Miền cái đây dừng khương phút bà khoa tầm bấy chúi thua cho là nà tao đọc rõ đọc rãi bà nhà chiếc. Xô mì ta cho rung. Xám rung phiếp nà cả đôi. Thời nhiệt đợt nâm cho là nà mì ta chụp bắt ca nọc nông bệ đúng. Thôi tầm bấy sổ tì là bà dừng phút bà khoa. Mình rung chăm. Nhiệt đợt tì mô
การช่วยชั่วเมื่อมันชั่วมันโดยชั่วเสการยลพรมพนันสังเกตสารฉบับอยุนในรูนาวลือตึกใดขมยังชั้นสังเกตสังทุกในใบเลี้ยนเฮตาในบ้านพนันอยรุ่ยปัดเหยเชียจุนน้อยกันเรียมขังแหงดาวซ้ำไปสกเชียดหนึ่งอายุชีวิตเชียดขมย์ทมเพลงนักเงียบโยมจังโจรุ่มต่างออกนี้หาเงียบโยมนกน้องปุ๊ดอาตมาสมบัติปัจจัยผลิตขมย์ขมย์สดจะเฮียนขมย์สดสมมิตาก้มบังไว้จงกุนน้องมุบันยิ่งรุ่นเองสมลุทอมลุทอมเชียมันไตรผลิตเฮียนแดนหนึ่งออกสะนอกไงนามุยมีตาเงียครูนมาช่วยเชียดระบกครูนวิ่งโม่กมอ้อยเชียดระบกครูนอันตรายครูนคลายครูนจีเนี่ยกั้นกำเพลิงปนราจีเจียเตี๊ยสกอปอร์ตี้ส้มมีตากมดักเจ็ดกระนึกประเภทหนึ่งเงียครูนมาช่วยรวมได้จมุยหนึ่งชาลนาประเจติไตเงียครูนมาช่วยรวมได้จมุยหนึ่งขมแม่อัศนักแม่ในเองเต้ส้มมีตากมปนราจวนปอร์ตี้ประตอตเต้สันปุ่มเชียดเปลวเลียซ้ำรุมสำหรับผลิตเฮียนแดดเจียขมแม่เงียมปนราขมแม่เพราะสันบาสระยืนบานตะกี้เนี่ยได้รุ่ยคลุนเนี่ยได้สเปียกับพลึงคนรายูนได้รุ่ยคลุนเจ้าก้อนรบอ่อนลูกเจ้ารบอ่อนลูกปรับป้วนรบอ่อนลูกหนึ่งคล้ายตะเจียนเนี่ยรองกรุ๊ปเสาะกันเนี่ยตะกำน้อยวิธีน่ะให้อย่างนาเท่าเรียนปุ๊บกระเล็กมือต้องเปื้อนปวดซะคลองสมัยปุ๊บได้กี่ปานสำลักก็กี่เทินจังแค่กี่อ้อยร่วงตามมันเนี่ยได้เนี่ยได้เต่าปนเรืออังกาเนี่ยได้มุนปนเรืออังกาตัวเชี่ยมาได้ก็ได้เชี่ยโกนก็ได้ปุบปุ่นก็ได้สำหรับโจรถึงตรงยางนาไม่มันคอกเนี่ยเต้เบอร์กิโยได้ยืงบานกีรุมลูกเลือดติปไตเพียบระบายยืงบานเนี่ยได้กันกำพลึงปนเรือกีอาจรัวบ้านปนแต่โกนระบายลูกเจ้าระบายลูกกีสำหรับโจรมาดองมุ้ยมาดองมุ้ยพวกมันบานปนเรือปู่เนี่ยประกาศจีนเงินขมก็หอมจีนเงินปุบปุ่นทั้งจังเลยประเทศสหกรณ์คลั่นมิเช่นตับปูปวนคลุนมวยมันรั่วปะปู้อยู่บอกคลุนตะบานที่สำหรับโจรให้คลุนเชี่ยประเทศสหกรณ์ครั้งนี้ปนเรือองกาช่างนามันไปจุดวันนี้กระเด้อตะรุกเราตะมวยเทยมช่วยธรรมะโม่ดำใบเชียดยืนรั่วยมช่วยธรรมะเหม็นอ้อยธรรมะอดจาได้แต่ยมช่วยธรรมะดำใบเชียดยืนรั่วดำใบปู้ชายยืนรั่วปนตอวิ่งกาเปียติดใจยืนปนตอชมพู่ธรรมะมาจำบะช่วยไอเทปวดธรรมะรั่วเราตีนากบานด้วยธรรมะบานยันเดินปูมาเจอพิษาทมาเมียนแต่ยาบัดกระปุกไอ้เลือดตัวรู้ทีน่ากลัวบานเนี่ยไอ้รู้ยังซ้ำรุ่มที่พ้องจันทร์ปุกปั้นใต้จักรเชียดสายยืนมุ้ยหรือเลี้ยตระบานกิจเชียนแต่ยืนออกจากมุตนาเพียบขนมเนียมขนมเนียมจะเนียมแต่ยาบัดปุกยังโดยไม่กัดมันไอ้เนียนมุตนาเพียบโดยวิธีนุกาเตจันทร์ปุกเมียนแต่มุ้ยกวดคือรุมสอกรุมตุกเชียวมุ้ยนั่งชวนรุมเชียดตะวันจืดจันทร์ปุกยมกะนาทมาเพียบสมสมัสการเลียนจันทร์ปุกเลียขญมบาทอุจลในปะในวัดประกาศชุกส้มจุ่มเรียบสัวบองพลจนรวมเชียดและดับบัจจุปะในวัดประกาศชุกแต่งขนมสกแต่งกล้าสกเชียกาตามด่านปฏิกาทำไมขนมไปพบโลกตีมวยในอันตรายเชียดตุลาการสหรัฐอเมริกบานเจ้าประกันจนเชียดรุสีดับปีเนี่ยขนมเรื่องลวดตันในอันตรายบันดาลเลือสมาชิกปะประเจทปไตยสหรัฐอเมริกเปลโคสนาบอชนาวเชียปิเซตันนัยในลูกชายฮิลลารีคลินตันได้ประกวดประเจงเชียประเทศในทปไตยประชังลูกทรัมตัวจะยังนาก็ด้อยก็จมนุกกับปูโรเวียงลูกทรัมดังลูกปุตินบานปรับประเตในเฮลซิงกิประเทศฟาลังในทางไงดับประมวยกะกะดาปีปอนดับประใบลูกตรามทลายทาโลกปมสังคมทาบานตัวตัวรัตพจารเตลูกทลายบันทายทาตมเนตตมเนาระเวียงสหรัฐอเมริกนรุสีเมียนสเพ็บดอสไซน์อากระเลเปลนาตนาแตงอ้อประเทเอธิโอเปียหนึ่งเอริเทรียบานเพื่ออ่อยเมียนตมเนตตมนองตุดลางวิ้งคราวปีประเทศในแต่ประเดี๋ยในประเทศต่างปีบานจูบเคลียร์ในประเทศเอธิโอเปียประเทศต่างปีบานสมรัฐพร้อมเพียงชกช่วยสังเคราะห์แต่วิ้งตะเมาคือเชียงมาภายปีชนะหมอกหายกาลปีทั้งไงอาจจะติดปรำกากระดาปีปอนดับปรำใบประเทศในแต่ประเดี๋ยแต่งปีบานสมโพธสถานตุด
เอริเทรนในติกรงอาดิสอาเบบาในประเทศปากีสถานลูกนาวาชาริฟอดีตนายกรัฐมนตรีนักบทไตรได้บานเวลโจมกับประเทศปากีสถานวิ่งใช้ตุลาการประเทศนี้จับคุมปีเรื่องปกติรวยได้ตุลาการบานกัดตัวกำบังมกนิฮายเจนิเตรัตในประเทศอทอมมุยได้เมียนประชาชนรอบรอยเลียนเนี่ยบรรทัดปีประเทศเดียมทำไมนี่ในการประชีพกงวิบอลมนตรีเมกระทรวงปนดาในการประชีพบานตรีตูรตัวอัลซาเซราสายสถาบันยกเลยแต่โรคซีในประเทศออสเตรเลียหายเนี่ยได้โรคซีจมูกคือครัวซามวยบานเตลตุลาการประเทศออสเตรเลียจับคุมปีเรื่องโรคซีเขาฉบับกงวิบอลก็เตลบานตูรตัวอัลซาเซราหนึ่งมาจะทานต่อเตจิตจอดประกันทาปรับเปิดอำเภอปกระลุยดอกทมเทงยกเลยแต่ดักในบอลเตลรอบเลียนดอลลาในองค์การสหประชาชาติกรมประชาสัมพันธ์สกบานฮามคอดมันเอาเมียนกาโนมโจลอาวุธในประเทศซูดังขังตะบงทั่วประเทศนี้ก่อมปงแต่เมียนสังเกตซีวิลเช็ดดับชนะบอกหายโดยซาเมียนกาทวีปฏิกรรมประชังสังหลังทลายกันแนรัฐมนตรีแต่งมูลในประเทศไอตีบานสมเลียแหลงพี่ดำไนดำใบเชียเวียงกาบอชนอตุมและมันพนอสิกได้ตกเจ็ดปีสเพียประเทศไฮตีประเทศฉันสังคมทากำนันเศรษฐกิจชนำปีปอนรับประใบนี้หนึ่งเมียนประหารประมวยกระเบียประเปิลเทรอยนี่บายโยงติดตามกำนันในชอเมียตีมวยหรือขนงไตรเมียตีปีชนำปีปอนรับประใบคนลองมองนี่จมนุบกัมพูชาเวียงจันทร์ในเอรอบบานเถื่อในไปการทางไอจันนี้ปิเพี้ยซาปีเรื่องเซ็งๆและจะเต้าปัญหาเปลี่ยนกิจกรรมเราเวียงเอรอบจันทร์สหรัฐอเมริกานั่งปิพบลูกจับปิเปะกันดาคายเมซาชนำปีปอนดับลำใบหมกนี้กาบะเบาเตรียมเตียเถื่อปฏิกรรมประชังวัตเมนหลบประเทศในทปไดดานิเอลออกติกาในประเทศนิการากัวบันทึกออยมนุษย์หลับปีร้อยหกสิบบนเนี่ยมังหายเนี่ยประดาลฟิลิปปินเชียงไอชมัวมันนิปกิอาบันดันดามบานธนะเชียเนี่ยประดาลเชียงไอปิพบโลกตมงนมัธยมตมงนเวลเทอร์ดอยบานเวียเนี่ยประดาลเชียงอังสังตินชมัวลูกัสมัตติสดวลสันลับกาปีทั้งไงดับบุญกะกระดาปีปอนดับลำใบในประเทศอัฟกานิสถานองค์การสหประชาชาติบันบัญชีสถิติหาประเทศนี้เมียนจนสีวิลสลับในช่อเมติมวยสามปีปอนดับลำใบนี้จำนวนมวยปอนประมวยร้อยเก้าสิบปีเนี่ยหายกาปีทั้งไงอาจจะติดดับรำกะกระดาปีปอนดับลำใบกรมไกลาบาลตัวในประเทศบารังบานตัวชนะกรมไกลาบาลตัวประเทศโครอาเซียในประเทศรัสเซียบวนต้นหนึ่งปีประเทศบารังบานคลายเฉียดจึงไอบาลตัวปิดพบโลกเฉียดเลิกตีปีกระอ้อยปีบานต่อตัวเงียเฉียดจึงไอปิดพบโลกเลิกตีมวยลงชนะมวยปลอมประมวลรายการสับประบายจับปิดทั้งไงนี่เต๋อบารังเมียนสัตธิปลาพกายปีเนื้อเลืออ้าวหรือสัมเพียระกีฬาเนียนเนียสำหรับดำนางประเทศบารังในชนำปีปอนมาภายปีครั้งมกกีฬาบาลตอนปิดพบโลกหนึ่งเทเวในประเทศกาตาร์กรมประชาสหภาพเอรอบประเมียนกรมอ้อยสหรัฐอเมริการัสเซียหนึ่งจันจับดำเทเวสังเครียมเปลี่ยนกิจกรรมพวกคือเจียครุฑนะในปิพบโลกแต่งมูลให้เมดักนอมสหภาพเอรอบหนังฉันก็บานจับดามจุ่มนุ่มปิเพี้ยสาปีเรื่องเปลี่ยนกิจกรรมหนังพฤติกรรมปิพบโลกในประเทศฉันทั้งไงดับประมวยกะกระดาปีปอนดับประใบนี้ได้ Human Rights Watch บานบันโตประเทศเอียิปต์ฮาบานเฉลียดยกจำนังปิกาปลายฉบับประกาศภาพอาซอนในประเทศเอียิปต์ดำใบบังครับเนี่ยประชังสมบัญเจพองได้ท้าตูรตัวอัลซาเซรา
Bạn tìm tìa ai Egypt đọc lên đã cả sát rồi bỏ kế để chụp bốn thần này kia nơi bỏ tế Egypt chiếng phạm rồi thằng ngày bọc hỏi bọn toàn miền ca chùm nông chùm rẻ nơi lao tì. Nơi hai sân ký miền ca thuơ bắt tạc cắm bỏ trang vật tạm miền lục trăm phong nâng lục Putin phong. Tại này cứ chia sẻ rây phép này bỏ chế chết khả nông ở rốc khả nông ca xâm đánh mặt tế nâng thuơ bắt tạc cắm á hăng xa. Lục trăm nâng lục Putin bạn chụp ปิเพียสาคเนียจะกลมปูลปิปัญหาปรมาโนปัญหาอาวุธปัญหาประเทศชนปัญหาตุ่มเนตตุ่มนองรัสเซียนังสหรัฐอเมริกาลุกทรัมป์บานทลายท่าเชียงเปิลนาตุ่มเนตตุ่มนองระเวียงสหรัฐอเมริกานังรัสเซียเมียนเพียบไซน์อากระได้ปุ่มทรวงเมียนเตนในขนมอัดตะกาลในขนมสนุก กงวิบอลประเทศกระทรวงปนดากัมพูชาบานเตรนบอร์เตเจปิเซตูรตัวอาซาเจรานังตูรตัวดอนไตเตียสายทาบานปรับปรับอำเภอปกรลุยยกลุยตะรอกซีในประเทศออสเตรเลียส่งกลุ่มเจมวยครัวซาคละระหดเก็บบางฮันชมัวสหเครียเนียนเนียนในประเทศออสเตรเลียขนมกรงแมลบอนละ เกสุธาตากงวิบอลได้เมียนประคายตั้งเชียงใหม่ปวนดอลลาร์ขนมใหม่ขายประมูลประบานปีนาเมาลำใบตะรกซีในบอร์เตยอย่างนี้นี่ก็โดยเชียตรงเวอร์บะอาควะฮอนแซนได้อวดอ้างทาเวียนเมียนประคายประให้ใบปวนดอลลาร์ก็ปันตายอาควะฮอนแซนเวียนเมียนแต่วิลลาหนึ่งซังกรุบคายให้กรุซาเวียคนจาเวียปะปัวเวีย เจียมมาฟยาเจียดหนึ่งอันตรายเจียดเมียนเพื่อคนในคลองสหเกลียเจียดชายอันอัดกุนนันเนียเนี่ยนอนเปียในคณะประชาชนบานชลายปล่อยเฮิร์นท้าบาตุรตัวอาซาเจราเมียนพอตังส้มยกมักบางฮันเอาอังกับเพื่อประชังอำเภอปกระลุยเอาเมียนเตียงลำไปเกศอังเกตแต่ตามปัตมานุได้เติร์เซฟอังเกตมุนเก คือปรับทนในอ้อมยันเตียงให้อ้อมยันเตียงนี้คือเจียมมนุษย์กลายเป็นเมตตาดับปีเนี่ยหนึ่งมนุษย์เช็ดสนัดปกระลุยปัจจัยการมาฟ้าเจริญเตี้ยได้กาเปียระบอบอาควะฮอนไซน์อังกับเพ็บปกระลุยในอ้อมยันเตียงคือเจียอังกับเพ็บกาเปียอำเภอปกระลุยในอาควะฮอนไซน์หนึ่งระบอบเบียเช็ดดอลทั้งไงบอชนาว มาไพ่ประมวลการกระดาปิปอนดับประมัยอาควาฮอนแซนบานปลอกกาถาประดับเฮียบานคลายเชียไปเตะกับพรอันตรเจ็ดกับพลัวแต่กันนะปะเวียมันเลยก็เวียมันในเยธาก็ตรอลหรือปรมปตุลแดนขมายแต่ปัตตยวนคือก็ดอยซาเวียได้อาควาฮอนแซนเวียนในโยบายมวย คือซีเกปียไว้ไว้ได้เวียปุ่มบานเถอตามปัดประเวเชียได้ทัดกงวงเชียเกไปเตะกับพรเจ็ดหนึ่งอันตรเจ็ดก็ลอยซาสไลเซียนุได้บารังเกนในเยธาอิฟโฟรองเดอร์อาเยอสกีไออาเยอเออาเซซาสกีไออาเซซานี่คือจะยุติท้อ ทอมมาเชียดได้ปุ่มอาคลายบานเต้คือเจตงเวอร์บอสไลเซียนุเจมวยลูกเตรียงกลางขนมสมัยนุได้บานเพื่อเอาตุลาการยุติท้ออันตรเจตสำหรับท้าเปรียบเฮียคือเจสมบัติในประจีเจตขมายขนมไทยมิถุนาชนะไม่ปลอมประมวลได้หกสิบปีตัวเจอาควาฮอนแซนเวลคอมสไลด์ปลอกกะ เอาประชิดเจ็ดขมายแต่งมูลวีสโกลำเปาลำใบจมรุ่นเอาประชิดเจ็ดขมายบอชนาวเอาเวียงลากระดอยก็อาควะฮอนไซน์ลืมเมียนตัวเจ็ดจานเตี้ยได้อันตรายเจ็ดดังประชิดเจ็ดขมายดังเตยแต่บางฮันปิภพโลกหายอาควะนั่งระบอบเวียนดังเตยแต่ตัวตัวตอนเจ็ดลักขาด นี่คือเจียนในโยบายสีเกโดยเจียนในโยบายสีเกปรำเปิลแมกระซีเกปีประวิเชียรัวหมกดอลทางไงนี้ประวิเชียบางคลายเจียเป็นเตกับพรปิภพโลกขนงชนำติดดับหายคือการปีทางไงดับกะกระดาปีปอนปรำใบบาอาควาฮอนแซนจองเมียนชั่วขนงประวัติศาสตร์
กูแต่ขวะคนสันเถื่ออย่างนั้นดำใบโกรบตามเอาไว้ไว้ดันเมียนแจงนกเกตปลอมเปลี่ยนปารีคือลบเจ้าสันติสัญญาเทวีเพื่อกี้อายุติดท้อขมายุนชนะไม่ปลอมประบุรจัดสับประบุไม่ปลอมประบุรปัดสับมวยไม่ปลอมประบุรปัดสับปีไม่ปลอมประบุรปัดสับใบไม่ปลอมประบุรปัดสับพรำหายใจลบสันติสัญญาบำเพ็ญบันทันปีปลอมพรำได้ขวะเย็บบังคอมเอาสลัดติงมงเจ้าฮัทลิกาดำใบประกลกับก่อนเนี่ยเป็นก่อตรอจะดามเอายุนฮานอยนี่ให้เจียกะในยกันในธนะดักนอมปรเตมันแต่ปนละอาควะเวียจับยกทำไมเนี่ยสนาหาเชียดเนี่ยเนี้ยหามควดยุบจนมันเอาแต่ตรวจปิดนัดปรุมแดนถึงเตรียมเตียยกก็ยกตัดในตามปรุมแดนกัมพูชาปียุนบอกเป็นเตลูกชนะขนมปะอะไรบอดสับทั้งไอ้กัมพูชาในแต่ทัดในเรือบอดรวมมรณะดอดได้พรุ่งตีมวยบักเก็ตเตรมปิดทั้งไอ้ดับประเปิลเมซาไม่ความประบุนรอยจัดสับประหมกดอดปัจจบันเคยท้าระบอบในเจียกรมนิคมายกระห้องนิยมยวนจันเมียนอายุสายสับใบชนามหายเจียตันหนันไหนคือขมาสลับขนมระบอบขมากระห้องเชียงใบเย็นเนี่ยขมาสลับขนมปฏิบัติกากรพรำประหายกันลาเลียนเนี่ยกัมพูชาบัตรเด็กพรมปรตุลบัตรก่อนเรียนเมียนก็ตรอลเจดามแต่เอายุนขนงกาบองกราบยุวชนบองกราบขมาเนสนาหาเจียปีสำนักอาควะนังระบบบอดเจียคนสายให้กัมพูชาตรบานระบบอาควะนังอาณาในกรมยุนจะกระปดเศรษฐกิจฉันบรรทบบำพลานตรบสมบัติเจียประเชื้อบำปุลปะอริธานตามกาจำรันไรได้โปรดเจตขมายนอมในกาปีรบสะตะวัดมกให้กาบำพลานไรนี่บานสำหรับโปรดเจตจนตามกาบำปุลตะโอได้เมียนเจตสยานิดให้ได้โปรดเจตจนในคาดขังเชิงโดยเจมันดลกะรีกระเจละบานตัวตัวเตี้ยนตะโอให้สลับหนังชื่อรอบร้อยเนี่ยแต่อาควะใบเจียฉลาวยังประยับประยับท้าประเจจนดังนุทักษราโซจอกเมงนังสตรีจะจุเรียคละได้สลับตาแต่งออกนี่เก็บพักษราโซริเต้นี่เจียสำนวนในลูกอาเล็กได้เจียสถาปนักในองค์การเมตตาธรรมจิตโดยชนะอาควะคือเจกรมมาฟยาบอดเจียดักกาบังกัดรบบเปรย์ไซเจ้าราธปไตยตรวจราเลกัมปเจียติปีอันตรายจิตเก็บเมื่อเคยบกปะหัดเนียนเนียเจียมหันตรายนี่จะฉบับนะตัวแดงไปพบโลกคือโปรตีอาควาปนการขบจิตมหาเจ้าหาโรยปกระลุยได้เวียบานกำลายไอการปเจียเตยเจริบบในชานจับปิทงายปรำเปิลแมกรามวยความปรำบุรจัดจับปรำบุญเมาผมอาจยกทฤษฎีมโนกรมปเจียนามวยเมาปนโยบานเต้คือเจียทฤษฎีในชานมาฟยาครบกรองดอยอาณาในกรมยวนหนึ่งกล่อมระบอบจักรพรรดิเศรษฐกิจจันตัวเจียเมียนกิจปรมเปรียงปารีมาภัยใบตุลาไม่ปลอมประมุนระกายสับมวยก็ได้ก็ถนัดดักนอมในกรมอาควะฮอนแสนผมบานยกเมาเพื่อตามโปลคือปะเวียปลอดช่างนึ่งไว้ไว้ดำเมียนในครองกิจปรมเปรียงปารีดำใบบอมราอาณาในกรมยวนหนึ่งซุ่มกระลุมกบฏเจ็ดเชื่อมวยจักรพรรดิเศรษฐกิจจันหายยกระบอบประเทศจีนในยมตีปีได้เมียนสักติงมงไซฮะมณีเธอจิตอปกรบำรานโยบายปัวเวียพระปะประชังเกเมียนยุทธวิธีจังจังในจมปัวมกระบอบอาควะโดยเชียเตรียมเตียอเมียนกาจอจาเฉมวยอาควะบอดเชียประกาปะในวัดกาชุกปุ่มยลทาประเชียเชียเตร์แต่จอจาเฉมวยระบอบอาควะประกาปกระลุยบอดเชียแบบนิเต้ตาเคนอมคะแนนจอจาเฉมวยอาควะดำใบเอาไว้พระอาควะเจียคล้าเจียเต้าเหวี่ยทรบซีคำสำหรับสัตว์ปีหันะตาเกสังคำทาเวียนหลังคล้ายเจียโกซีสมารีระบอบอาควะประกาเวียนดังปมอนุญาตอ่อยปะประชังปลาประเจตปไตเฉมวยเวียบานเตพวกคือตังปีชนะมวยปลอมประมวลระกายสดใบเมาได้เวียนจันชนะตายเป็นลำปลาดำใบอ่อยไซอานุแต่งตังเวียเจียนในยุรัฐมันไรติปีรุ่ยเวียเทวรัฐประหาชนะมวยปลอมประมวลระกายสดปรำเปอร์ให
ហើយរៀបចំការបោះឆ្នោតដោយខ្លួនវាឆ្នាំ1800 ដល់ 2000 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 ដល
ปีระบบประชังตกเราลุยขบัดเจ็ดเตาเจระบบนิเตรัตชกบำราบอระเตคือดำใบบำราประเจี๊ยดขมาเจียมนุษย์เจ็ดวิ่งพวกแกอาจซัวเจี๊ยสำนัวท่าตาปะประชังซื้อธนะนโยบายขมาเดียนเนียเตรียมเตียกาจอจ้าดำใบไว้ให้แกชาวเลมูลธานเอาไว้พวกเราบบประกาศเวียปมโยลพร้อมอ่อยปะประชัง อาจเมียนใจจุ่มเนื้อเลยพวกเวียนบานเตพวกคือเจโลซิกดับใบเวียกระดับกระดับบัดจิตในกาการอำนาจสอยบานยูเตียดพวกเวียเมียนสะเพียแวกกระเตกเจซัดเดริชานบันโตทฤษฎีท้าอำนาจบานเมาปีก่อมเพลิดพวกเวียเมียนเทียดเจียกรมนิคมายกระห้อมคนใจโฮจิมินมาอุสิตุงโดยชนะระบอบประดิษฐ์กาเวียเรื่องแต่อาจสำรับ ปะประชังเหล่าเป็นนามวยกบาลได้นี่ให้ได้เจียกาปรงประยัดขั้วสำหรับประเจี๊ยดขมายพรัวอาควะเวียบานปรากรระบิดขนงในเราดับอำนาจตามกำเพลิงคลอยเมาเปียปรากรระบิดเพื่อฉบับดำใบปรับอันตรายเจียทาเวียโกรบนิเตรตแต่คือเจียนิเตมอดดำใบจับขมายและประชังขมายและสนาหาเจี๊ยด ดำใบรมดอกประเทศเมตพุ่มรบบอกล้วนให้ดำใบรมดอกประเทศเจ็ดขมายเจียมนุษย์เจ็ดอ่อนเมียนสไลเพียบนุเต้ปะประเทศจุนหนึ่งปุ่มซอกเจ็ดลับโดยสถาบันปกเราลุยประดักกาแบบสับไงนี่เลยประเทศเจ็ดขมายปุ่มอาจเจือเลือประสัตตะเพียบในยุทธวิธีในปะประชังแบบสังครูเจ็ดนี่บานเต้โดยฉะนั้นประเทศเจ็ดขมายแต่งมูลเตรียมยุทธวิธีทำไมคือเมียนกรรมวิธีรวม ดำใบรมดอกมิตรภูมิกรรมปเชียนังรมดอกประจิตเจตขมายเจียมมนสั้นเติบประจิตเจตขมายจังอ้อหายนอมคเนรือธนัดดักนอมขมายได้สละลังสติสไลเพียบลัทธิประจิตตะปไตยอ้อยเทวเจนัดดักนอมครอบตามชันแต่ระบอกเกปูลคือประจิตเจตขมายเตรย์แต่เงือบเทวปะเดวดเจียมมนสั้นคือรมลุ่มระบอบอาควะ หนึ่งดังอาควาปลายกากบอดเจียนอ่อยบานเจ็ดลายคาเทปกีอายก่อสร้างสถาบันคริสเชียร์บอบประเจี๊ยตปไตยตามยนต์กาบอชนาวเสรียุติทอโดยแต่เมียนกรุงตกในครองกิจพร้อมเปลี่ยนปารีมาภายใบตุลาเมื่อปวนประมวลรอยกายสมุยให้อนวัตในครองประเทศเสรีเนียนเนียครองปิภพลูก โดยใช้ยุทธวิธีทำไมดำใบหลักที่ประเจี๊ยตปไตยคือประเจี๊ยตเจ็ดขมาได้เตรียมสมรจอ้อยบ้านยังหอยนะก็โชเลโกกาเทือประเจี๊ยมเตจีดำบงสั้นดำใบเรียบจอมตะแตงสถาบันไอกระเรียนขนมอาหังสาเติบเทือฉบับ
นียนียรีกอลบเจ้าฉบับเนียนเนียดาขวะพนแสนเวทเฟยดำใบบอมราปะเวียกรมเวียรบบเวียดำใบปงเริงกอสางสถาบันเจียยนตะกาในหลัดทิประเทศทปไตยโดยเจียประเทศไรเนียนียหายผมเต้าจำลองตามยนตะกาปัดกาในระบบยวนฮานอยนังระบบเชนกรมมณีนุไลปลัวออนประจิตเกมือเคยฉบับนะท่าอาคว้าเว็บบันสำหรับลัทธิประจิตทัพไตยรวยหมอกหายปูคือแตงสหรัฐอเมริกแตงออสเตรเลียแตงเอรบแตงแคนาดาแตงญี่ปุ่นกาสำหรับลัทธิประจิตทัพไตยแบบนี้คือนอมเอาประเทศกัมพูชีเมียนกตยุสออยรลุยเมียนสถาบันนาเดกาเปียนิเตรับคือเจสังคมได้ซุ่มกระล้มโดยสังคมไตรทมซีไตรโต้หรือสังคมกันโจงในขนมตรงมอนโดยชนะกัมพูชีไตรแต่เพื่อปฏิวัติการชุกจะดัดคาดดับใบก่อสร้างครึ่งเชื้อระบบเสรีประเทศทัพไตยอ่อยบานสันปุ่นคือประเทศเจ็ดขมายตรีทวีปในวัดขนงโกลดาวตะแตงระบบนิเตอร์ขนงอะหังซาคือกลายปีรมลมระบบรัฐกาบาลให้ตะแตงรัฐตมนุนเรื่องลอยประเทศมาเตในประเทศเจ็ดขมายบาลเติมประเทศเจ็ดขมายเมียนกรรมวิธีรวมมวยคือก่อสร้างระบบเสรียุติธรรมบำราประชาชาติเชื่อมนุษยชาติขนงสันติเพียบขนงยุติธรรมสังคมนำไปก่อสร้างเศรษฐกิจโดยปมยกประเทศนามวยหรือมหาอำนาจนามวยเชื้อสตรีนุไลโดยชนะเชื้อดำบงประชาชาติไม่เตยแต่ก่อสร้างสถาบันไอกระดิ่งอ่อยบานสั้นให้ไตรเทวฉบับอ่อยเร่งม้อมนำใบกาเปียสถิตไรเพียบแต่งขนมนโยบายแต่งขนมสหจิบแต่งขนมสังคมสีวิลแต่งขนมซาลาบอดเมียนคือเชียร์โรบบได้เมียนหลับทิประเจตปไตยโปลคือลบเจ้าฉบับเนียนเนียนได้อาควะฮอนแซนแบบบานเทวเชียงสามสับชนะบอกเฮนี่นำใบบองกราบกำรัดเสรีเพียบในประเทศขมายแต่งมูลให้จีวเพียบเซตตะกัดกัมปเชียกิทัศน์ในขนมกันดับได้ในอาควะนังกรมปะปุเวียได้โยกกาปกระลุยกุติติเทวเจียประป้วนกรุบเกลงอันจังหายบานเจียยูมันไรวอดบางหายระบายกากรุบติติพร้อมแต่งตูระตัวเนียนเนียรอบเร็วขนมปิพบโลกโดยเจียตูระตัวอาซาเซราจะได้ได้บางหายปีเมปนดาในกัมพูชีกงวิบอลประมูลยกลอยรอบเลี้ยนแต่เราซีในประเทศออสเตรเลียและดังนั้นชมเฮียนตีมวยดาวอาหังสาคือประจีจิตขมายมันเตรียมน้องเลตบอชนาวในทั้งไงมาภัยประมูลการกระดาปีปอนรับประมัยนี้จะได้คาดโปรคือเชียมหาปะฮิกาในประจีจิตขมายพรัวเทวในขนมอาหังสาบรรทบเมกเตอร์ประจีจิตขมายหนึ่งรีเร็วมัดโชบายเซนเซจิตสหการจะมวยอันตรายจิตดำใบดังอาควะฮอนแซนนังระบบดักกาออยรอล้มรอเลียเจ็ดดักฮัดในขนงอะหังซาคือขนงซ้อนแต่เพียบรัวอาควะฮอนแซนนังระบบเวียดไรแต่รอเลียปีเตสเพียบนโยบายในประเทศกัมพูชีปะในวัดกาชุกนังจุ่มเรียบจูนบองโอนประชาชนขมายต่างอ้อปีจุ่มเฮียนตีปีดอดทมเทงมวยเทียดตายบองโอนไรแต่เธออ่อยบานสมรัชจุกใจอย่างทมเทงขนมจุ่มเฮียนตีมวยนี่คือเธอแบบฮาแปะฮิกาก้มแต่บอชนาวเสียดายขาดขนมรอบบอบอาควะฮอนแซนในทางไงมาไปประมวลกะกระดาปีปอนนอกประมใบโดยฉะนั้นกรรมประชาชนประชาชนขมายอาปังเลสมาระใดในทอมมนุนองกาสหประชาชาติรั่วประชาชาติขมายคือเชียประชาชาติในประเทศมวยเชียสมาชิกในองกาสหประชาชาติได้ปัจจุบันผมอาจส่งคำเลือระบบอาควะฮอนแซนได้เรียกคลายเชียอาจยองในประเทศยุนฮานอยรั่วกล่าวสัมปิดจากกระปอดเศรษฐกิจจันนุเตประเทศขมายไตรแต่ตดตัวยกดำไลเนียนเจสกอในอันตรายชีวิตกระชับในองกาสหประชาชาติโดยเจดดำไลได้สหรัฐอเมริกาได้เอโรปได้ออสเตรเลียได้ประเทศแคนาดาได้ประเทศญี่ปุ่นเกาหลีขังทบูละเกยยกเทวเจมูลฐานในหลักที่ประเทศไต้ระบอกเก
ในอังรบได้เมียนประเทศเจ็ดขมายจะจ้านเพียครวนหมกรวนในหายสกอลสถิสไรเพียบเฉียมวยประเทศเจ็ดเนียเนียเจ็ดสามสับปัจจุบันคือเกรัวในขนมเพียพลายพลายดีขเนี้ยตายเกรัวในเฉียมวยขเนี้ยขนมไอกระเพียโปคือไอกระเพียในขนมสับเพียพลายพลายดีขเนี้ยหรือดีเวกซิเตเออุยนิเตยังก็มันไตรพลิกสกุลในประเทศออสเตรเลียได้เชียร์ใบดาในกิจกรรมเปลี่ยนปารีมาภายใบตุลามวยปอนประมวลในการสมุยเป็นนุเมียนวัตเมียนในโลกเอวันได้ปัจจุบันก็ประเทศออสเตรเลียคอมขนาดไหนนำไปทัวร์อย่างน้าเอาประเทศออสเตรเลียดั่งสมเพียรจมรุ่นเอากำปัจเจกคลายเจ็บประเทศเสรีเมียนประเจี๊ยตะปไตยกรบสถิตไรเพียบในประเจี๊ยตขมายให้เกตแทนแต่งบ้านจมรุ่นเอารถทับปิบาร์บอเกดั่งตัวกำรัดตะแกมันเอาพระดักนองขมายปุ๊บเราลุยครบตุ้ยตีหมอกดอกสีหมอกรวนเนื้อครองประเทศออสเตรเลียในประเทศแคนาดาได้เชื่อจมรกในประเทศเจ็ดขมายดอกฉันบรรทบปีเอรบสหรัฐอเมริกนั่งประเทศออสเตรเลียคือเจ้าประเทศได้ประเทศเจ็ดขมายสโลแลนหายอนุมัติยกระเบียบรวนเนื้อขนมสไลเพียบยึดแต่ท้อสังคมนั่งบำราสถิสไลเพียบในมนุษย์เจียดในอาซีโดยจะในจับปนโกเรคันทบงละนั่งในประเทศอาเซียนคลาคลาโดยเชียประเทศอินโดนีเซียฟิลิปปินส์มาเลเซียกลายเป็นประเทศยวนหนึ่งเลี้ยงเกะกรบชันเตะในประเทศเจียดในมวยในมวยประเทศญี่ปุ่นประเทศเกาหลีคันธบงบานพดลในคุณประโยชน์เศรษฐกิจกลุ่มนัดสมาระใดหลักที่ประเทศทัพไตใส่ไรเพียบร้านจำพวกประเทศเจ็ดขมายให้ได้ไว้บานเจียธนาดักนองขมายในแต่พลื้นนอมคเนียบอกบังเจ้ากลุ่นลงสมาระใดในสถิสไรเพียบให้ใบเจียกสมาระใดกลมนิเรเจนในยุ่มบำรายวนจันรีโกเรคังเชิงได้ตรวจตราพนองอาเดตการเลือกกลุ่มนัดสมาระใดปลปดหนสายสยานุยกมาเทเจตรายดีไซน์โดยฉะนั้นคือกรมอาควาออนไซน์ในกบฏเจตรายกามันเห็นต่อตัวยกดำไล่เจสกอลในมนุษย์เจตเต้โดยฉะนั้นประเจเจตขมายมันเตรียมคลาดอาควาออนไซน์หรือระบบเวียให้มันเห็นบอกบองเจ้าระบบเรียกเจนในยุ่งกลมนี้ซีเปปัจจบันนุไลปลัวอันตรเจตเกณฑ์เลยจะมวยประเจเจตขมายเชื่อรวมคือประเจจิตขมายได้เจนะสมรัชเรื่อยยกเวสนาบอกปลุนเตืออนาคตโปลคือเฮียนชอต่อตังริเชียนมกเทือปะเดวัตกาชุกนำไปเตรียมเตียยกอาไว้อาไว้ตกอ้อยประเจจิตขมายเทือเจมรดกรัวเจมวยอันตรจิตเตืออนาคตปลัวประเจจิตขมายสลับอ๋อบุญปรำเรียนเนี่ยบอกให้ขนมระบบขมายกระหอมปลปดขนมระบบฮอนแซนกันเจียยวนฮานอยในขนมระบบริเชียนในยมติปีปัจจุบันได้กำปองแต่บำพลานทนเทียนไปเชื่อบำพลานไรเพื่อเอาโปรตีกรรมปัจเจกแต่งมูลคลายเชื้อสัมบัติต่อครุ่นในกรมอาควาฮอนไซน์หนึ่งพวกมาฟิอาบอร์เต้ดำนอสไลในปัจเจกขมายคือเพื่อปะเดวัตปมแม่นำใบบกกลนามวยหรือปะนามวยเต้คือนำใบปัจเจกขมายได้ตั้งอนาคตเกณฑ์อาจปรายนตกาสถิสไรเพียบโครงการเจริญเรื่อบอชนาวเรื่อยกบกกลหรือระบบนามวยนำใบบำมราการประชียนประชีจิตขมายตัวเชื่อระบบประชีนในยมหรือระบบสาธารณรัฐในยมก็ได้บรรทบมาประชีจิตขมายแต่งอ้อเร็วกรบชันเตะในประชีจิตขมายเพียรันได้สำหรับเรื่องยกดาวิเศษไรได้แก่ให้ท่าลัทธิประเทศตะปไตยโดยฉะนั้นประเทศเจ็ดขมายเตรแต่เรื่องรัฐธรรมนูญทำไมมุ้ยก่อสร้างสถาบันรับอ้อยไอกระเรียดให้อนุวัตยนตการลัทธิประเทศตะปไตยติดตามฉบับสอบตามรัฐธรรมนูญดำใบตกเชียมรดกสำหรับคนจ่ายในเมตุภูมิกัมพูชาจำนายประเจจิตมาคราวสลบเกมียนกาพเนี่ยรอดลึกชันมันเต็งมันดองมันเต็งมันดองให้เกี่ยคลาหานเห็นสไลด์ประชังจำมกเฉมวยปวกขบเจียดคลาเกี่ยเชื่อเลยระบอบประเจจิตในยมสักเรียนภูมิกรมนิจจกรมเรือได้ตายปวกแต่งนี้คือสลับชันอ่อหายปลัว
ือจะปุ๊จ้าจ้ารัวขนองกาเราเวอร์เราเวยก็ได้สังคมคือทัดในเจียมมวยยุบจนขมายจำนวนกล่าวได้เต้ยแต่ต่อสู้จะได้คาดปลัวอาไว้อาไว้เชียสถิสไรเพียบลัทธิประเชียตะปไตยปมบานเมกดาวจดเตต่อเตนุเตโดยชนะมันเต็งมันดองมันเต็งมันดองขมายขนองสลบขมายกล่าวสลบเพี้ยรอดลึกหายเกต่อตัวสควอลทาเกเมียนการในยักกระจ่างขนองสลบแต่งกล้าสลบดำใบรมดอกกำปเจียเจเมตพุ่มนั่งรมดอกประเจียเจขมาออยเมียนสถิสไรเพียบปุ่มแมนไตรน้อมเครื่องบรรโตชั่วปลอกไก่เขียดเตี้ยเต้ปลวดน้อมออยคาดเป้เวรเลียสำนัวสำคัญคือทาตามาแล้วมาแล้วไตรเทวะไว้คละดำใบรมดอกเมตพุ่มกำปเจียนั่งรมดอกประเจียเจขมาจำไรคือขมาไตรแต่เทวะการรมดอกนี่นกนงสมาไรปะเดวัดกาชุกสั้นคือรมดอกกำปเจียนั่งรมดอกประเจียเจขมาออยบานสั้นเติบประเจจิตขมายน้อมคณีอันวัดลัทธิประเจตปไตยเรือธนดักน้อมขมายนามวยปะนามวยอ่อยกันกาเจตนาดักน้อมประเตติดตามอานัดเรียงเรียงขลุ่นให้ดำใบประเจจิตขมายต่างอ้ออาจรู้การสลับในขนงเมตพุ่มกัมปเจียต่างอ้อคณีตายังอายปังเลือสมปิดในอาเซียนบ้านดิเตสำหรับปฏิบัติการชุกยังอาจเพื่อเอาตุ่มหน้าตุ่มน้องสำเปียดอาเซียนคล้ายเชียสำเปียดวิจิมินโดยเชียสำเปียดปีประเทศฟิลิปปินส์มาเลเซียอังโดนีเซียตามสมาระได้พญาระลึกดำใบกับตัวบานลัทธิประเจตปไตยสถิสไรเพียบคือจะเมียนวิจิมินปลวกเก็บบานสกวาลัทธิประเจตปไตยมณฑลกัมพูชีเกิดรอบสกวาระบอบไหลกาโดยเชียระบอบมาโกสในฟิลิปปินส์ระบอบนาจิบราซาในมาเลเซียระบอบสุฮาร์โตในอินโดนีเซียในกัมพูชีระบอบราชการในอ่าวคอนแทนเมียนระยะเป็นจุดกันลักษณะวัดบอกให้คือยูเปย์นะให้ประเทศจีนทำไมเตยไต่เรือบัมระอ่อยบ้านทับดำใบสกับเพียบเพลจัดในประเทศจีนพ้องดำใบสกับเพียบเพลกายพ้องดำใบสกับมาลเพียบขนมสังกุมพ้องดำใบก่อสร้างอนาคตสังกุมขมาสำหรับประเทศจีนทำไมตืออนาคตทองลูกชายปัดวัดกาชุกในกัมพูชีคือเจียปะเดวัดจำบัดดำโบคือเจียปะเดวัดพนัดกลุ่มนัดในประเทศจีนทำไมสั้นดำใบเอาเกมียนสมาร์ดได้สละลังสัตย์ที่สไรเพียบสละลังยศเตท่อคือเจียปะเดวัดตัวเสนาวิเชียขนองการทวนนโยบายดำใบตะตายรัฐธรรมนูญเจริญบอบเสรีให้นอมคณิกรบอ่อยบ้านเตประเจจิตขมาอาจนอมคณิกรสร้างสังคมตามรัฐธรรมนิยนิให้ปฏิวัติการชุกอาจบ่นโตกาโกรบชันแต่ประเจจิตขมาขนองการบอชนาวเชียดบอชนาวกราวมเชียดดำใบปงเริงลัทธิประเจตปไตยโดยชนะการดังอาควะนั่งรมลมระบบราชการได้ระช้างขบเชียดในกรมอาควะคือเจียกาจำบัดในประเจจิตขมาปลวดดำใบรมดอกลวนปียวนฮานอยดังปีจักรปอดสัตกจันในให้กิจกรรมวิธีในปะเดวัตกาชุกปะเดวัตกาชุกเมื่อเคยปลอบพบจังไรในขนมสองกมกรรมปุจิคละคละโดยต่อเติมคือกาโจจเรจเรปีประเทศยวนกาโจจเรจเรสัตกันปีประเทศจันอำเภออาสกรรมคละในสหกรมอาเซียนโดยยวนเหลียวปลัวสหกรมอาเซียนชาวเลโกกามันจีดจเรปัญหาภายในขนมปมมันโดยสหกรมเอรอบได้เกี่ยจีดจเรปัญหาภายในขนมในประเทศนิมวยนิมวยคือดำใบสับประแมงกลในประเทศจีดเก้โดยเชื่อสับประแมงกลพระจัดเชื่อสถิตไรเพียบสับประแมงกลกาเปียสถิตมนุสับประแมงกลสัตกัจเชื่อเวียงกับออยเมียนสังเกตขนมลูกกัมพูชีปัจจุบันปมเมียนบาวจนาจีดศาสนาประมหาสัตเต้พระอาควะเบียกบัตเชียอาควะเชียกรมขมากระหอมปอลปอดกุรุบยุนฮันนอยจันกรมนิมายเซตุงได้เขียนศาสนาอาควะเวียปมกุรุบสลันกาวคลายแปรมหากสัตเต้ปลัวเวียสำลดแปรมหากสัตขมายปัจจบันไซฮามันนี้เอาเจ้าฮัทเลคาเลือสันทิสัญญากันเจยุนชนำปีปอนปรามดับใบเอาเวียอาจกัดก่อเนียนก่อตรอเตอร์ออยุนฮันนอยเจดามละ
ปลัวัตเมียนในอาควะจนปลัดกาเชียงกันลาสัตวัดหมกหายนี่ปลัวอาควะเมียนซาละเทียดเจือกจนขบัดเชียดดักกาเลยเชียดไอ้อาควะนังปะปัวอนุมัติยกปรับปอนปกระลุยเทวเจือปรับปอนกรบกรองปรับเตปรับเตกรรมประเชียดแต่งมูลเมียนอำเภอปกระลุยเมตตัวเจ็ดดัดนังอาควะปรับปรับอำเภอปกระลุยครองนิตรอนดับเพียบยูมันไรวอดมันสายครองเป็ดทำไมนิทาเมตตัวกัมปูลกัมปูล ดับปีเนี่ยคือเจนเนี่ยเมียนได้ปลดละเชี่ยมได้กระควะให้เมียนลอยมหาศาลจังให้บานเจสหรัฐอเมริกาประกาศบังเกาะตรอบสมบัติหิ้งบันเฮียงเมดองกระเรอาควะฮอนซานไทยบุญมันเอาตัวตัดทากาโจสหรัฐอเมริกนังฮามควัดมันเอาเราซีเชมวยจนเจ็ดอเมริกันดังนั้นระบบอาควะคือเจอระบบเดรชันปมบัมราสติสไรเพียบในประเทศเจ้ามาเจียมนุษย์เชียตามลุมนวม ระบบนิติรัฐประเทศไตเต้ให้เวียกิจระบบได้กรมปะปัวเวียรวนในขนมนิตอนดับเพียบตุลมตุเลียงองค์การประชังอำเภอปกระลุยในเอาเงินเตียงคือจะองค์การกาเปียระบบปกระลุยในอาควะฮอนเซนรัฐนาดักน้อมขนมระบบอาควะคือจะกันจงรู้ในขนมตรงมวลประเทศเจ้ามาไตแต่น้อมคะแนนทุนปะในวัดการชุบรุมล้มระบบอาควะฮอนเซนออยบ้านเจ็ดดักฮัต รัฐอันตรายเกณฑ์ในจมวยประเทศเจ็ดไม้เกมันในจมวยปะปัวนามวยได้ประชังหลังชันแต่ในประเทศเจ็ดไม้นุเตอันจังให้บานเจียปัตวัดการชุกอำเภอเนื้อเอาประเทศเจ็ดไม้เมื่อกรรมวิธีรวมมวยนำไปรบดอกกรรมปัจเจียปีอาณาในกรมยวนสันปีจักรพรรดิสัตกัจจันสันนังปีอำนาจรัฐกาในอาควาออนไซน์นังระบบปรีไซค์บัดเจ็ดรัฐกาเรียนยมคอมมิวนิสต์ไม้กระห้องฮอน แสนปอลปอติปีนี้อ่อยบานปลัวแสงองค์การไอกระจนอันตรายเจ็ดเมียนยูมันไรวอร์ดฟรีดอมฮาวโกลบอลเวทเนสโกลบอลดิลิชันเอฟอีเดอสเกบานตอนเตียกรรมปัจเจียในอาควะฮอนไซนี่กรุ๊ปตุ้ยตีแสงองค์การพลกาได้เจอสถาบันอันตรายเจ็ดโดยเจียตุลาการประมาณอันตรายเจ็ด ICCตุลาการยุติธรรมอันตรายเจ็ดICJยูเนสโกยูนิเซฟยูเอ็นเอชซีโอก็เก็บปมสบายจัดหนึ่งระบบอาควะฮอนเซนได้ให้อันตรายเจ็ดโดยเจสหรัฐอเมริกาเออร์โรปออสเตรเลียละเกนหนึ่งปรองเปรียบดักตอนกรรมเลือระบบอาควะฮอนเซนคราวปีสมัยบอชนาทไงมาไปประมวลกับกระดาปีปอนดับประมัยโดยชนะระบบอาควะฮอนเซนปอลปอติปีหนึ่งเทวดำนา ปัวตือเราระบบบัตเทียมันเยยมันยกเมรียนเชียดดับบนเมียนปีอันตรายเจ็ดโดยระบบปอลปอดอันเจงเยิ้งมันชงเอาเตะปลัวอาควาฮอนเซนคือเจโกนใจในปอลปอดเป็นตัวมากเวกบอดระบบปอลปอดกับวายเวียแต่ทว่าจะอายองระบบยวนฮานอยโฮจิมินเต ปัจจุบันเวคลายเจียระบบรั่วกล่าวบ่มนอลชันเจจักระปอดสัตกัจในเลือดปิภพโลกมาประเจจจ์ขมายมันเริ่มบ่มระบ่บังโรบบบได้บัดสัตย์ไรเพียบขลุ่นโดยระบบปอลปอดในเต้นู้ประเจจจ์ขมายดังจวบกลัวมหันตรายทมมวยเตี้ยขมายเอ้ยนอมคนเดียวกล่าวลางกล่าวอ่อยบันชับเจ็ดตีบ่มพอดนำใบรมดอเมตพุ่มยืงปีอาณานิคมยวนปีอาควาฮอนเซนปีระบบบัดเจ็ด ประเทศกาดัมใบประเทศเจ็ดขมายอาจรั่วในขนมปีพุ่งโลกเจมวยจนเจ็ดดอกเต้ดอกเต้เตี้ยขนมประเทศเสรีโดยชนะคือเมียนแต่สามกิโทษล้อตุลลุ่มตุลเลียในประเทศเจ็ดขมายแต่งมูลเต้และอาจยกใจจมเนี่ยบานเลือระบอบอาควะฮอนเซนปกระลุยรัดกากระบอกเจียปัจจุบันเพราะกำลังในระบอบอาควะฮอนเซนปัจจุบันคือจะกำลังได้เมียนมรดกปีระบอบประเทศเจ็ดคอมมิวนิสต์ขมายกระห้อง ปอลปอดเชี่ยกำลังได้ยกอาวุธเพื่อการบังคับประเจี๊ยดปัจจุบันคือเชี่ยกำลังได้แบบบานเฟิร์สแบบชัดกันลักษณะวัดมาให้นำใบอ่านวัดให้จับประเจี๊ยดมาดักกบปลัวประเจี๊ยดมาบังหันสมาร์ดิสนาฮาเจ็ดสนาฮาลัทธิประเจี๊ยดตะปไตสัตย์สไรเพียบดูชนะปฏิบัติการชุกคือเชี่ยกำลังในประเจี๊ยดมาแต่เงือบผมดอกครวนใจปีอาณานิคมยวนปีอาควาฮอนเซนนังระบบกันเจ้า ยวนจันได้เวียกเรียนในยมตีปีทวีจะชนวนดำใบบังกราประเทศเจ็ดขมายโดยชนะทนะดักนอม
มหรือปะนามวยใครแต่อนุมัติโยโกลกาการปฏิรูปดำบงนี่บางฮันได้ปฏิวัติการชุกมกอนุวัตสันเป็นบานตัวใจจำแนหายเตบบกโกลแตงนุปะแตงนุเมียนสถิสไรเพียบขนองรบบอประเจตปไตยทเวกาประกวดประแจงดำใบสมเสกใดตกเจ็ดสมชันแตะปีประเจตขมายตามยนตกาในกาบอชนาทดอยสไรยุทธทอนิหายเชียกูกาในปฏิวัติการชุกปลุกปฏิวัติการชุกคือเชียประเจตขมายประเจตขมายคือปฏิวัติการชุกโดยชนะทั้งไงมาภัยประบนกาดาปีปอนดำปนใบคือเจ็ดทั้งไงหมอห้าแปะไอกาในประเจตขมายได้มันเตรียมน้อมเพลียโจรมกาบอชนอตเจียมวยอาขวะฮอนแซนดังระบบกันแจยวนจันุเตปัดวัดกาชุกนั่งบังฮางปีจุ่มเฮียนตีปีในกาเรียบอมระกลายปีมาฮาจุกใจในมาฮาแปะไอกาทั้งไงมาภัยประบนกากระดาปีปอนดับประบายนับเปย์คังมกกัมปเชียนดังประจิจิตขมายดังชนะเลืออาขวะฮอนแซนเจียจนกบฏเจียชนะเลือระบบปัดกาปกระลุยระบบเวียชนะเลืออาณาในกรมยวนหนึ่งชนะเลืออาณาในกรมเศรษฐกิจทำไมในประเทศจันตัวเจมหาอำนาจตัวเจียประเทศดามิญอาวุธยุทธภัณฑ์ฉันก็ได้ตัวเจียกาต่อสู้ติดตามจะร้อนในประวัติศาสตร์ในประเจจิตขมายได้เจียมนุษย์เจียได้ตามจะร้อนในประเทศเสรีในครองโลกขมายเอ้ยกล่าวแรงกล่าวแต่งอ้อเขี้ยกล่าวเจียมวยปะในวัดกาชูขนองอาหังซาให้สหกาเจียมวยอันตรเจียเจียระบบเสรีดำใบมีตุภูมิขมายเยิ้งนั่งประจีเจ็ดขมายเยิ้งจมเรียบเลี้ยบองโอนจนรวมเจ็ดได้สับบรรจุปฏิวัติการชุกแต่งขนมสกแต่งกลายสกโสมอกุล